여러분 안녕하세요. 마니박TV입니다. 오늘 영상은 조금 특별합니다. 그저 몸에 좋다더라 수준이 아닙니다. 한의학 박사들이 공통으로 이건 꼭 챙겨 먹으라고 말하는 음식, 실제로 수천 년 동안 호흡기와 면역을 지켜온 뿌리, 바로 도라지 이야기입니다. 그런데 여러분, 도라지가 단순히 목에 좋다, 감기 예방된다? 이 정도로 끝나지 않습니다. 오늘 영상 끝까지 보시면 지금까지 몰랐던 도라지의 진짜 가치, 그리고 어떤 사람에게는 약이 안 될 수도 있는 이유, 또 시니어분들이 가장 궁금해하는 어떻게 먹어야 효과가 극대화되는가 까지 전부 알려드리겠습니다. 도라지, 그게 뭐가 대단해? 하지만 한의학 박사들이 극찬하는 이유, 한의학에서는 도라지를 길경이라고 부릅니다. 이 길경이 얼마나 대단하냐면요, 옛 문헌 속에는 폐를 열어주고 가래를 뚫어주며 숨을 편안하게 한다, 이 문장이 반복적으로 등장합니다. 한의사 선생님들이 공통적으로 말하는 특징이 하나 있어요. 도라지는 폐로 곧장 들어가는 약재라는 겁니다. 그러니까 우리가 잊어버린 숨쉬는 힘을 되찾게 해주는 뿌리. 그래서 예부터 기침, 가래, 천식, 기관지염, 이런 호흡기 문제만 나타나면 가장 먼저 떠올린 게 바로 도라지였죠. 특히 시니어분들, 나이 들면 기관지, 점막이 약해지고 찬바람만 조금 불어도 목이 칼칼하고 기침이 오래 가잖아요. 여기서 도라지가 진짜 힘을 발휘합니다. 시니어 건강과 도라지의 4대 핵심 효능. 첫째, 기침 가래를 강하게 잡아준다. 도라지에 있는 사포닌 물질은 가래를 묽게 만들고 배출을 도와줍니다. 그런데 더 중요한 건 도라지가 단순히 가래를 줄이는 게 아니라 기도 점막을 회복시킨다는 거예요. 그래서 목이 자주 쉬는 분, 한 번 기침하면 오래가는 분, 아침마다 목에 무언가 걸려있는 느낌이 있는 분, 이분들에게 도라지가 특히 좋습니다. 둘째, 폐의 노화를 늦춘다. 이 부분 한의학 박사들이 가장 강조합니다. 사람은 나이가 들면 폐 기능이 자연스럽게 떨어집니다. 숨이 짧아지고 쉽게 피곤해지고 조금만 움직여도 숨이 차죠. 도라지는 폐에 쌓인 열과 노폐물을 내려주면서 폐가 힘을 되찾도록 도와주는 대표 음식이라고 합니다. 그래서 시니어분들의 헛숨, 짧아진 호흡 또는 병치레 후 회복에도 도움이 크다고 해요. 셋째, 면역력 강화. 도라지의 면역력 효과는 사실 일반인들이 생각하는 수준보다 훨씬 강합니다. 사포닌이 면역세포를 자극하고 바이러스와 세균에 대한 저항력을 높여주니까 감기 예방, 폐렴 예방까지 기대할 수 있다는 거죠. 특히 겨울철에 갑자기 열이 나고 오한이 오는 호흡기 감염, 이걸 가장 잘 잡아주는 자연식품 중 하나가 도라지입니다. 넷째, 혈당 혈중 지질 관리에도 도움. 도라지가 폐에 좋다더니 혈당에도 좋아? 놀라셨죠? 도라지 속 사포닌이 지방 흡수를 막고 혈중 콜레스테롤을 낮추며 염증을 진정시키는 작용까지 있습니다. 그래서 혈당이 걱정되는 분, 고지혈증 있으신 분, 복부비만 있는 분들에게도 매우 좋습니다. 그런데 도라지가 모든 사람에게 좋은 것은 아니다. 여기서 많은 분들이 놓치는 부분이 있습니다. 도라지가 성질이 차다는 사실이에요. 몸이 찬 분들은 도라지를 먹으면 속이 더 차가워지고 복통, 설사, 소화불량이 생길 수 있습니다. 특히 손발이 항상 차고 아침 식사 후 배가 차가워지는 분, 평소 소화가 약한 분, 이런 분들은 생도라지를 한 번에 많이 먹는 건 피하셔야 합니다. 대신 꿀도라지, 도라지청, 도라지차처럼 따뜻한 성질의 재료와 함께 먹으면 문제가 없습니다. 한의학 박사들이 추천하는 가장 효과 좋은 섭취법, 시니어분들께 맞는 부담 없으면서도 꾸준히 먹을 수 있는 방법을 알려드립니다. 도라지청, 기관지에 직접적으로 좋습니다. 아침 공복에 한 스푼 드시면 가래기침 개선 효과가 큽니다. 꿀절임 도라지, 도라지의 찬 성질을 덜어주고 흡수율을 높여줍니다. 목이 자주 쉬는 분에게 최고입니다. 도라지차, 생도라지를 그대로 먹기 부담스러운 분들에게 좋습니다. 따뜻한 성질로 바뀌면서 속을 편안하게 합니다. 도라지 무침, 도라지나물, 식사에 자연스럽게 포함되기 때문에 장기 섭취가 가능합니다. 진짜 효과가 있을까? 실제로 많은 분들이 겪은 변화,
도라지를 꾸준히 드신 70대 한 남성분 이야기입니다. 겨울만 되면 가래와 기침 때문에 집 밖을 나가는 것조차 힘드셨다고 해요. 특히 새벽에 계속 기침이 올라와 잠을 설치기 일쑤였죠. 그분이 도라지청을 하루 한 스푼씩 딱 한 달 드신 뒤 변화가 왔습니다. 새벽 기침이 거의 사라지고 아침에 목을 끓이는 느낌이 줄고 숨쉬기가 편해졌다. 이렇게요. 이건 단순한 개인 경험이 아닙니다. 도라지의 사포닌 작용이 실제로 이런 변화를 만들어냅니다. 이 영상을 보시는 시니어분들께 꼭 드리고 싶은 말. 많은 분들이 건강 영상을 보고도 나중에 먹어보지 하고 넘어가십니다. 하지만 여러분, 폐 기능은 시간이 지날수록 자연스럽게 떨어지고 다시 되돌리기 어렵습니다. 그런데 도라지는 돈도 많이 들지 않고 부작용도 거의 없으며 지금 이 순간부터도 충분히 시작할 수 있는 가성비 최고의 폐 건강 음식입니다. 몸이 보내는 신호를 그냥 넘기지 마세요. 기침이 잦아졌다면, 가래가 늘었다면, 계단만 올라가도 숨이 차다면 그건 몸이 보내는 작은 경고일 수 있습니다. 도라지 하나가 그 경고를 조용히 그러나 강하게 잡아줄 수 있습니다. 오늘 영상의 핵심. 도라지는 한의학에서 폐로 직접 들어가는 약재, 기침가래 기관지염 천식 등의 효과, 면역력 강화, 폐 기능 회복, 혈당 지질 개선까지 차가운 성질이라 체질별 주의 필요. 꿀청차 형태로 먹으면 흡수율 증가. 무엇보다 시니어 폐 건강에 최적화된 식재료. 여러분, 지금까지 잘 살아오셨습니다. 그리고 앞으로 더 건강하게 살아가셔야 하잖아요. 오늘 영상이 여러분의 하루 그리고 건강을 조금이나마 더 편안하게 해드리길 바랍니다. 이상 마니박의 건강정보TV 구독, 좋아요, 알림 설정해주시면 알찬 정보를 받아보실 수 있습니다. 감사합니다.